ก็เบิ่งอันนั้น เบิ่งลาวตัดหัว ตัดผม หัวเกรียนๆ ก็หัวของอันพวกเขาเจ้าเป็นทหาร บวชได้จักมื้อ บวช 10 กว่ามื้อ ลาบวชได้ 10 กว่ามื้อ บวชอยู่ภาคเหนือแต่กี้ ลำปาง มักฟังธรรมะ มักฟังธรรม แต่ว่าถามว่าอันปฏิบัติอยู่บ่ ว่าซั่น บ่ค่อยได้ปฏิบัติปานใดแล้วว่า มักฟัง มักฟัง มักฟังเทศน์ มักฟังเทศน์ สายวัดป่า คนบ่ทันได้ปฏิบัติ แต่ว่ามักฟังนะ พื้นฐานซะก่อน ฟัง แล้วมาเดี๋ยวเวลามีโอกาสแล้วสิมาพักปฏิบัติธรรมนำอยู่แล้วบัด มาโลดว่าซั่น มีหม่องพักอยู่ พักนำตูบ ตูบตีบไป หม่องโรงพัก ก็สามารถพักได้ คันมานำกัน แม่ออกบ่อยู่ แม่ออกมันผู้อยู่ บ่พากันอยู่ แม่แอมก็นอนอยู่อันตูบเจ้าของอะเนาะ ตูบน้อยๆ ถ้ำเจ้าของนะ ก็คือถ้ำคัก ถ้ำน้อย ห้วยน้อย อยู่อันนี้ อยู่นำถ้ำ นำเหว ผู้ใดบ่เคยไปนั่งภาวนาอยู่นำถ้ำ ลองไปหาโอกาสนั่งภาวนานำถ้ำ ถ้ำก็ถ้ำอีหลีเด้ ต้องเป็นถ้ำอีหลี ถ้ำโกนเข้าไปคือหนูน่ะนะ คือฮูหนูน่ะ มันสิเห็นลมเข้าลมออก เห็นร่างกายเคลื่อนไหวละเอียดแฮง มันสภาวะภายนอกเนี่ยมันซ่อย มันนิ่งแฮง คล้ายๆ กับว่ามันบีบกดเฮา บีบกดอากาศกดนะ นั่งเห็นลมทุกครั้งเลย แม่แอมบ่เคยไปนั่งเนาะ คันเห็นถ้ำแนวนั้น ลองไปนั่งมันเด้อ บ่แม่นแต่มาเว้าเอาเด้ มันสภาพภายนอก สภาพแวดล้อมนี่ สภาพแวดล้อมทางนอกนี่ มันสิกดเข้ามาซ่อยเฮานะ นั่งไปนี่ ร่างกายทุกส่วนนี่ รู้สึกเบิด รู้สึกเบิดเลยนะ แต่ว่าคันเฮานั่งอยู่พื้นที่โล่งๆ แนวนี้ มันอันนี้ มันสิ่งภายนอกเล็กๆ น้อยๆ มันดึงไป ดึงออกไป มันได้ยินเสียงใบตอง มันหล่นจั่งซี้ จิตเฮามันก็ออกไปแล้ว มันออกไปตามเสียง สภาพแวดล้อมมันอันนี้นะ มันดึงความรู้สึกเฮาออกไปคราวเดียว มันก็เลยบ่ค่อยเห็นร่างกายปานใด แต่มันไปนั่งหลายหม่องแนวดีอยู่ นั่งนำถ้ำนำฮู แต่ว่าบ่แม่นเงื้อมเด้ คันเงื้อมนี่ก็บ่ปานใด เงื้อมแบบคืออยู่นำบ้านเฮาเป็นเงื้อม เงื้อมถ้ำซื่อๆ แต่ว่าเอิ้นถ้ำ แต่ว่าก็บ่แม่นถ้ำแบบคือภาคเหนือ แถวภาคเหนือ ภาคเหนือเป็นถ้ำโกนเข้าไป ลางหม่องอาตมามุดเข้าไป ปากทางมันนี่ ปากฮูเข้าไปทีแรก ปากถ้ำนี่ ย่างเข้าบ่ได้ ต้องคลานมุดเข้าไป เข้าไปฮอดจะคือโกนทางใน ทางในเขาเป็นโกนเบื้องบักใหญ่ เป็นฮูเข้าไปบัดนะ แต่ว่าทางปากทางนี่ ย่างบ่ได้ ต้องก้มลอดเข้าไป มุดเข้าไปนะ มันสิต่ำๆ นะ ต่ำๆ คันเห็นนี่ก็คือบ่เป็นตาถ้ำ บ่คือถ้ำ แต่ว่าเข้าไปทางในแล้วบัด เป็นโพรงบัด กว้างเข้าไปเลยบัด ยิ่งเข้าไป ย่างเข้าไปเป็น 300 400 เมตร จะค่อยสุดนะ สุด แนวนั้นก็เป็นอีกแบบหนึ่งนะ เย็น ทางในนี่เย็น ไอ้ต้อย เย็นเลยแหละ เย็น ดินทราย ดินทราย ดินหินกรวด มันเป็นเวลาหน้าฝนมานี่ก็ น้ำมันไหลหลอดมา มันก็มานำถ้ำนะ พื้นถ้ำ แต่ว่าคันหน้าหนาวหน้าร้อนมาบัด น้ำบ่มีบัด มันก็เป็นหม่องเย็นๆ พื้นดินก็เป็นทรายบัดนะ ไปเบิ่งบรรยากาศเนี่ย โอ้ ก็ย้อนเขาเจ้าไปย่างจงกรม ไปหลีย่างนั่งสมาธิอยู่ในถ้ำนะ บำเพ็ญ เอาเทียนเข้าไปจุด มานี่ จุด จุด บรรยากาศอีกแบบหนึ่งนะ ปรากฏบ่มียุง มันหนาว บ่ ภาคเหนือ ภาคเหนือ มันเย็น มันหนาว บ่มียุง บ่ปรากฏมียุง สิไปเห็นว่าเขาเจ้าบำเพ็ญฤาษี ฤาษีนะ เวลานี่มุดออกมานี่ หอเปิดไปเลยสินะ เห็นบ่ ที่เขาเจ้าไปปีนภูขึ้นไปขอ ไปขอแล้วบาดเวลานี่ฤาษีออกจากฌานออกมา พุ่งออกไปจากหน้าผาเลย พวกเขาเจ้าไปสำรวจถ้ำนะ ไปสำรวจไปขอฤาษี ฤาษีนี่ออกจากฌาน สมาธิมันบอกนะ มีคนลุกล้ำ ปกติเขาเจ้าสิไปลี้เข้าฌานอยู่ในถ้ำที่มันอยู่ทางหน้าผา เป็นหน้าผาชันๆ ขึ้นไป มันสิมีปากถ้ำอยู่เทิง อย่างละ 10 เมตร 20 เมตรเลยนะ พวกฤาษี พวกบำเพ็ญ ไปอยู่จั่งซั้น เข้าฌาน พวกเขาเจ้าได้ฌานนะ ได้ฌาน ได้สมาบัตินะ เทือกเขาหิมาลัย แถวภูเขาต่างๆ ภาคเฮาก็มี เรื่องฤาษีนี่หลวงพ่อจงเคยเว้าอยู่ อาตมาลืมแล้ว เคยเกิดบำเพ็ญบารมีมานำกัน มาชาตินี่ ผู้หนึ่งออกบวชเป็นพระ ผู้หนึ่งเป็นฤาษี อยู่เมืองลาว เขตเมืองลาว สมัยตั้งแต่เพิ่นนั่น รุ่นเก่า รุ่นแต่ พ.ศ. 2510 กว่าๆ พุ้นนะ ช่วงเพิ่นหาเลาะธุดงค์ พ้อกัน พ้อกัน เขาเจ้าชวนไปอยู่นำ เพิ่นบ่ไป แนวเพิ่นเป็นพระเนาะ ฤาษีชวนไปอยู่นำ เคยเกิด เคยบำเพ็ญเป็นสหายนำกัน ชาตินี้ต่าง ชาตินี้มันก็ผู้หนึ่งเป็นพระ ผู้หนึ่งเป็นฤาษีออกบวชนะ ชวนมาบวชก็บ่มาบวชได้แหละ บาดเพิ่นนี่สิชวนหลวงพ่อไปเป็นฤาษีคือกัน บ่ไป หลวงพ่อบ่ไป บ่ไป พ่ออยู่ในป่านะ เจ้ามาหาในป่า บอกมา บอกมาก็เป็นตาเรื่อง บ่เป็นตาเชื่อนะ แต่ว่ามันเรื่องเกี่ยวกับบุคคล เกี่ยวเนื่องกับแต่ละคน บุคคลน่ะนะ ก็เป็นเรื่องของแต่ละคนนะ ต้องเป็นผู้ที่ใช้ชีวิตอีกแบบหนึ่ง จะค่อยสิเห็น คันส่ำเฮาใช้ครอบครัวธรรมดานี่ มันก็บ่พ้อปานใด แทบสิบ่พ้อบ่เจอ แต่ว่าคันไปออกเป็นพวกบำเพ็ญฌาน บำเพ็ญฤาษีนี่ พวกบำเพ็ญตบะนี่ มันสิมีเรื่องต่างๆ เหล่านี้เข้ามาเกี่ยวข้องนะ บ่เชื่อก็ต้องได้เชื่อ จั่งว่าอาตมาเว้าเกี่ยวกับเรื่องอาจารย์สีมาศน่ะ เห็นบ่ ที่ว่าถืกของ เขาเจ้าใส่ของ ใส่ตะปูน่ะ เห็นบ่ ที่เคยเว้าเนี่ย เอาตะปูวัดบ้าน วัดบ้านเล่นของ เว้ายุคสมัยแต่ก่อนนั่นนะ ประมาณ 20 30 30 ปีก่อน อยู่นครพนมน่ะ เขาเจ้าย้านพระวัดป่าไปอันนั้น ไปแย่งโยมเขาเจ้า ไปแย่งเอกนาถนะ ใช้คำว่าจั่งซี้ เขาเจ้าก็เลียนของ มีของพระนี่แหละ เขาเจ้าก็เสกของมาใส่เพิ่น ของก็คือตะปูนั่นแหละ เว้าง่ายๆ เจ้าก็เสกแนวใดก็บ่จัก เขาเจ้ามีความสามารถ เฮียนมาด้านนั้นมันก็เฮ็ดได้ หาทางเข้า เทื่อมันสิเข้าบ่ได้นั่น ใช้เวลาอยู่หลายมื้ออยู่ ที่ว่าเพิ่นเผลอนั่นนะ เผลอสติ ไผสิไปมีสติอันบ่เผลอจักเทื่อ คันสติบ่เผลอนี่เข้าบ่ได้ มันเข้าบ่ได้ ที่เฮาตั้งสมาธิแบบเฮาตั้งอันสติ มีสติรู้อยู่กายรู้ใจนี่นะ รู้กายอยู่ รู้ใจอยู่นี่นะ เฮาก็อาศัยการว่าฝึกสติตามพระพุทธเจ้านี่ละ พุทโธก็ได้ บ่พุทโธก็ได้ เพียงแต่ว่าสติอยู่ในอันการกระทำเจ้าของนะ รู้กายรู้ใจเจ้าของอยู่ ทำกิจก็ทำไปธรรมดา มีสติรู้อยู่ธรรมดา บัดอาศัยที่เฮาเป็นพระนี่นะ คุณของความเป็นพระมันก็มีรองรับอยู่แล้ว เฮาก็ฝึกสตินะ ของเข้าบ่ได้ ของต่างๆ แม้แต่ผีสิง ผีสิง ที่ว่าผีสิงนั่นก็เข้าบ่ได้ คันเฮามีสติอยู่ปกติอยู่แนวนี้นะ รู้จักอยู่ว่าพอมีสติ หลับแล้วบ่เดี๋ยวนี้ คันแนวนั้นบ่มีสติ โยกแล้ว เริ่มโยกแล้วนะ เริ่มโยกแล้ว เมื่อยติน่ะ ไปเฮ็ดเวียกหลาย เฮ็ดเวียกเมื่อย เมื่อยแนวนี้ผีเข้าได้ ของก็เข้าได้ ต้องเห็นสติซะก่อนเบื้องต้น สิเห็น สติตัวนี้มันสามารถป้องกันพวกของบ่ดีได้ทุกอย่างแหละ แล้วก็สามารถป้องกันในอบายภูมิได้นะ ป้องกันนั่นไปเกิดอบายภูมิได้ คันมีสติตั้งอยู่แนวนั้นตลอดไปเรื่อยๆ จั่งซี้ มีแต่ไปสูงเรื่อยนะ สูงเรื่อย ของก็เข้าบ่ได้ แล้วมันก็เป็นสติที่มันทรงความเป็นเทวดา จิตเป็นเทวดา เป็นมนุษย์อยู่ เป็นเทวดา คันจิตมันสงบเข้าฌานแล้ว มันก็เป็นพรหมไปเลยนะ ตัวนี้เว้าเบิ่งเจ้าของ อันเห็นตอนนี้นะ ก็ฮู้จักว่าเจ้าของสิเป็นหยังตอนนี้นะ เบิ่งได้ แต่ว่าเฮาบ่ทันเข้าใจปานใด เห็นอยู่ก็บ่ฮู้จักนะ ว่ามันเป็นสติแนวใดนะ เฮาก็เลยบ่เข้าใจ ที่ว่ามันเข้ามาเนาะ มันเข้าบ่ได้ เพิ่นมีสติอยู่ มันก็คือจั่งเขาเอาก้อนหินหว่านใส่นำกุฏิ กุฏิเป็นหลังคาสังกะสีนะ สังกะสีกุฏิ มันเข้าบ่ได้ มันก็หว่านจ้ามา มันหาทางเข้า มันก็ส่ำก้อนหินหว่านใส่หลังคา ดังช้า คือจั่งอัน อิหยังนะ เอิ้นพวกอัน ดอกบักเข็ง ดอกบักม่วงนะ ลมพัดมันก็หว่านใส่สังกะสี มันดังช้าแนวนั้น มันหาทางเข้า เข้าบ่ได้ ลางเทื่อมันก็ตำผนังเปิ้งๆ มันเข้าบ่ได้ สติเฮามันครอบคลุมนะ มีสติอยู่ พวกคุณไสยต่างๆ มันก็บ่สามารถเข้าทำอันตรายได้ บาดนี้เพิ่นเผลอ เผลอคือว่านั่นแหละ เผลอลืมไปคิดแนวอื่นนะ บ่ สติคือกายกับใจบ่อยู่นำกัน ตัวเผลอนี่เฮาก็สิฮู้จักอยู่ ฮู้จักอยู่บ่แม่น อันล่ะที่เฮาเผลอนะ คำว่าเผลอน่ะอันเดียวกันนะ โยมกับพระนะ เพียงแต่ว่าเฮาเผลอเป็นส่วนมาก เฮาเลยแบ่งแยกบ่ค่อยได้ บ่เข้าใจ คำว่าเผลอนี่เฮาคุ้นเคยอยู่แล้ว ญาติโยมเฮา เผลอ เผลอก็ส่ำเฮาอันกรีดยางจั่งซี้นะ เฮากรีดยางอยู่ เฮาก็คิดเรื่องอื่นเฉยนะ แต่ว่ามือก็กรีดยางอยู่เด้ แต่ว่าสติมันบ่อยู่กับร่างกายเจ้าของกับใจ สติมันไปคิดเรื่องอื่น เรื่องต่างๆ เรื่องแนวสิไปอิหยังนะ เบื่อสิไปเฮ็ดหยังจั่งซี้นะ ตอนนั้นสติบ่อยู่ ตอนนั้นคือเผลอ เผลอของโยมเฮาธรรมดา แต่ว่ามันเว้าในด้านของการฝึกสติ เรื่องของเข้ามันก็เข้าได้แนวนั้นนะ ผีสิงก็สิงได้ คือเฮาบ่มีสตินะ แต่ว่าคันเป็นโยมธรรมดา มันก็เป็นเรื่องธรรมดานะ เฮาก็บ่ฮู้จัก แต่ว่าในเรื่องของการฝึกสติในส่วนนี้ มันสิเป็นสติกับกายกับใจต้องอยู่นำกันตลอดต่อเนื่องนะ ฝึกให้มันได้แนวนี้นะ มันสิเป็นความสงบ ส่ำนี่สงบแล้วเด้นี่ สงบ มันสิโดดเข้ามาเองมันน่ะนะ ตอนเฮาฝืนนะ ฝึกหัด ฝึกนั่งภาวนา ฝึกสติ ตอนนี้เฮาฝืน เผลอน้อยเดียวมันก็ออกไปคิดนะ คือมันโดดออกไปภายนอก ความเคยชินของเฮานี่ มันสิไปแนวนี้ ความเคยชิน มันสิไปตามความเคยชินของเฮา นี่เฮาบ่เคยฝึกมา เกิดขึ้นมานี่จักเท่าใดปีจั่งซี้นะ มาฝึกอยู่แค่บ่กี่เดือน บ่กี่ปีนะ แต่มันอยู่ มันก็บ่อยู่แล้ว บาดนี้เวลามันสิเริ่มสิเจริญ บาดนี้เฮาฝึกไปเรื่อยๆ บาดนี้มันสิโดดเข้ามาเองมัน คันสติเฮาอยู่กับร่างกายใจกับเจ้าของมันอยู่นำกันแล้ว บาดมันก็สิ คันเริ่มฝึกตั้งตัวได้ ตั้งสติได้ บาดนี้มันสิโดดเข้าทางในเองมัน แม่นสิบ่ได้ตั้งสติก็ซ่าง แต่ว่าความระลึกนี่มันอยู่กับกายกับใจเจ้าของอยู่ แต่ตื่นขึ้นมาจะนอนหลับนะ ทีแรกมันสิน้อมไปสู่ภายนอก เฮาฟุ้งซ่าน เฮาฝึกบ่ทันได้ ตัวนี้เฮาคือสิเข้าใจอยู่ ตั้งพุทโธอยู่ คราวเดียวมันก็เผลอไปน้อยเดียว คราวเดียวก็ไปหาทางนอกซี้นะ ถิ่มพุทโธแล้วซี้นะ มันดึงไปทางนอก แต่ว่าบาดอาการที่มันจะเข้าสู่ความเจริญในเรื่องของอันความสงบ เข้าสู่เริ่มสงบ เริ่มเข้าสู่สมาธินะ อาการมันสิเป็นอันเดียวกันเบิดน่ะ ความเจริญก็คือหมายถึงว่า มันบ่อยากคิดไปสู่ภายนอก นะ มันสิน้อมเข้ามาสู่ภายในอย่างเดียว รู้กายรู้ใจอยู่ เรื่องราวต่างๆ บ่อยากหัวซาจั่งซี้นะ บ่อยากหัวซา มันน้อมเข้ามาสู่ภายใน แต่ตื่นขึ้นทำงาน นอนหลับ มันสิสนใจแต่อยู่ในร่างกายใจเจ้าของนะ นี่ก็แนวนี้มันก็เป็นละบาด เป็นละบาดนะ คันสิเข้าสู่หยังก็เข้าได้บาดนะ นี่แหละสังเกตเบิ่ง เป็นแนวนี้ สิสงบสิเป็นแนวนี้แหละ มันน้อมออกไปเยอะ แม่นบ่แม่แอม แต่ตัว มีแต่น้อมไปสู่ภายนอกนะ มันบ่อยู่ มันเผลอหน่อยหนึ่งมันก็น้อมไปสู่ทางนอกนะ นั่นคือมันเผลอ มันบ่ได้สติ ฝึกไปเรื่อยๆ จนกว่ามันสิจะน้อมเข้ามาสู่ภายในนะ อย่างน้อยๆ ก็เผลอ 50 เปอร์เซ็นต์ สติอยู่กับกายกับใจ รู้ความคิดเจ้าของนะ รู้ความคิดเจ้าของ เห็นร่างกาย มีความรู้สึกซะ การภาวนานี่ เขาเว้าที่ความรู้สึกนะ ก็คือการรู้สึกโตนั่นแหละ ความรู้สึก กำหนดลม เห็นลมอยู่ตั๊ว คันเห็นลมมันก็ง่าย พอไปไหนมาได้ เห็นลมควบคู่กับเห็นความฟุ้งซ่านจั่งซี้นะ ฮู้ไปนำกัน แม้นสิบ่สามารถจะถิ่มความฟุ้งซ่านต่างๆ ได้ แต่ว่าก็ยังเห็นลมอยู่ทุกครั้งที่มันเข้า เห็นน้อยเห็นหลายก็บ่ผิดนะ นั่นล่ะเป็นเริ่มต้นของการนั่น ปฏิบัติภาวนานะ ก็ยังไคกว่าไอ้ไปเห็นนะ ความคิดฟุ้งซ่านมันออกไปทางพุ้น มันลืมถิ่มลมเข้าลมออกจั่งซี้นะ เผลอไปบ่เห็น ตัวนั้นก็ยังขี้ฮ้าย แต่ว่าคันเห็นคู่กันอยู่ เห็นลมเข้าทุกครั้งก็เห็นอยู่ แต่ว่ามันก็ยังมีความฟุ้งซ่านเข้ามา เห็นนำกันอยู่ เห็นควบคู่กันไปจั่งซี้นะ นี่ก็ถือว่าดีอยู่เด้นะ เพียงแต่มันปล่อยบ่ทันเด็ดขาด ปล่อยความฟุ้งซ่านน่ะนะ มันหลงแยบไปนำอยู่ ปรุงขึ้นมา มันก็หลงคิดไปนำน้อยหนึ่งนะ มันก็ตั้งสติได้ มันก็ถิ่มไป มันก็มาอยู่กับอันลมเข้า แต่ว่าลมบ่เสียเด้นะ ลมบ่เสีย ลมทุกครั้งเข้าก็รู้สึก มีความรู้สึกว่ารู้อยู่ ลมออกก็มีความรู้สึกว่ารู้อยู่จั่งซี้นะ แต่ว่าความคิดปรุงแต่งต่างๆ ก็เผลอคิดไปนำกัน ฮู้ไปอยู่ สลับกันไปสลับกันมา แนวนี้ก็ถือว่าก็ดี ดีอยู่ เพียงแต่ว่ารอเวลา ตอนใดสติมันกล้าขึ้นมา มันก็สิปล่อยได้ ปล่อยความฟุ้งซ่าน เห็นมันเกิดขึ้นปั๊บ เฮาก็ฮู้จักก่อน ว่าเฮาบ่ได้ว่าสิจะมาเบิ่งตัวนี้นะ รู้แล้วก็ถิ่มไป บ่ปรุงซี้นะ มันก็มารู้อยู่อันกับกาย กับลมเข้าลมออก สติเจ้าของอะนะ ตัวนี้เริ่มแล้ว แม่นบ่เป็นฌาน บ่สงบ แม่นบ่เป็นฌาน แต่ว่ามันก็สงบแล้วนะ คือบ่ทุกข์กับเรื่องราวภายนอกจั่งซี้นะ เป็นความสุขเบื้องต้น เบื้องต้น บ่คิดหลายก็แม่น เว้าง่ายๆ เว้ามันง่ายๆ ก็คือเฮาบ่คิดไปเรื่องราวต่างๆ หลายนั่นนะ บ่กังวล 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 โอ้ย ยุงมันคือกัดวะ กัดแขน ตัวบักใหญ่หนึ่ง เว้าเรื่องมันภาวนาก็บ่ได้ยากดอก แต่ว่ามันเฮ็ดบ่ได้ เดือนแจ้งๆ ออกไปพักบ่หั่นนี่ ทำวัตรแล้ว ไปย่างเบิ่งทางนอก เดือนแจ้งๆ 15 ค่ำแล้วนี่ หน้านี่ ภาวนานี่ม่วน นั่งสมาธิแหน่ คือเว้าคืออยู่นำครูบาอาจารย์นะ บำเพ็ญ หรือไปธุดงค์นี่ ม่วน เห็นเดือนแจ้งๆ แนวนี้ บ่ต้องไต้ไฟ ไปอยู่นำพระลานหิน อยู่นำพระลานหิน นั่งสมาธิแหน่ ย่างจงกรมแหน่ เดิกๆ จักเที่ยงคืนจั่งค่อยนอนว่า คัก ม่วนแท้เด้ ยินบ่พอมันมี ไปนั่งอยู่นำพระลานหิน นั่งสมาธิ นั่งจนมันเจ็บดากเมื่อยพุ้นละ เจ็บจนทนบ่ได้จั่งค่อยเซานั่งนะ แต่ละมื้อก็เฮ็ดแนวนี้นะ สู้แนวนี้ สิทุกข์ส่ำใดก็สู้ทุกข์ไปเรื่อยๆ นะ บางมื้อก็สู้ได้หลาย บางมื้อก็สู้ได้บ่หลาย ก็อาศัยการเปลี่ยนท่าเอา นั่งสมาธิแหน่ ย่างจงกรมแหน่ จนฮอดเวลาที่กำหนดไว้ อาจจะกำหนดไว้ยามจักเที่ยงคืน ก็สินอนจั่งซี้ ฮอดเที่ยงคืนจั่งค่อยไปพัก ลงมากุฏิ หรือบ่ก็เข้ากลด จั่งค่อยนอนจั่งซี้นะ อยู่แนวนี้แหละ อยู่เป็นพระบำเพ็ญ มันก็ม่วนนะ ม่วน เห็นตะเว็น เห็นอีเกิ่งมันขึ้น เดือนแจ้งๆ แนว มีบรรยากาศปฏิบัติธรรม บอกความหมายของพระว่า ของพระ โยมบ่เคยบวช บ่ฮู้จักดอก อดนอนนี่ก็ม่วน เห็นเดือนแจ้งๆ ฝนบ่ตกนะ คันฝนตกนี่ อากาศมันครึ้ม มันชื้น มันจ่องไปทางแนวนอน จ่องไปสู่บ่อนนอน ตัวนี้เป็นธรรมดา แม่นอยู่บ่ อันนี้ ฝนตกมานี่ โอ้ ขี้คร้านนี่ บ่ว่าแต่โยม บ่ว่าแต่พระเด้อ หน้าเข้าพรรษามานี่ ฝนตก มาได้ฝนตกมานี่ โอ้ อยากย่างจงกรม สิไปย่างจงกรมนี่ บ่คิดอยากย่างเลย มันเปียกตีน จื้นตีน ขี้คร้านล้างตีนจั่งซี้นะ เป็นสิ บรรยากาศนี่มืดเบิดนะ มัว แต่ว่าต้องอาศัยความศรัทธาแหละ เป็นตัวเฮ็ด นั่งสมาธิก็หิวนอนจั่งซี้นะ เป็นธรรมดา แต่ว่า เว้ามาจั่งว่าหน้าหนาว หน้าหนาวมันม่วน ปฏิบัติธรรม สงบแหน่ บ่สงบแหน่ เป็นธรรมดา บางครั้งก็กำหนดสติได้ชัด ชัดแล้วก็เบาไป เย็นไป ก็แล้วแต่ มันบ่ได้เสมอทุกมื้อดอก อาศัยเฮ็ดไป มันก็พออยู่ ความหมายนั่นนะ พอได้เห็น พอได้ฮู้จัก ว่าสิเว้าเรื่องพระวัดภูผาชัน พระภูผาชัน หลวงพ่อแล้วจักปีเนาะ 60 กว่าปี มาคุยกับครูบาน้อยอยู่มื้อนั้น น่าสิ 68 ปีนี่ละ 68 ปี คนเฒ่าแหละ มาบวช ช่วงตอนนั้น เข้าพรรษา โอ้ ช่วงหน้ากฐิน แต่มาคุยกับยาคูน้อยเพิ่นอยู่ กฐินวัดถ้ำนี่มั้ง ว่ามีหลวงพ่อผ้าขาวหนึ่งมาอยู่นำ ว่าสิมาขอบวชนำอาจารย์ ว่าซั่น มาแต่ทางโคราชพู้นแหละ คือ มาแต่ไกลอยู่เด้ ต่างจังหวัด มาแนวใดบุนี่ สัตว์เสพพเนจรมา มาพ้อวัดภูผาชัน ก็เลยคิดอยากบวชอยู่หั่น เว้าไว้ตอนเป็นผ้าขาวนั่นก็คือว่า ผมสิมาตายนำอาจารย์ ว่าซั่น มาอยู่มาตายนำอาจารย์นะ ช่วงบั้นปลายชีวิตเพิ่นนะ เพิ่นเป็นเสือมาแต่ก่อน เป็นเสือ เป็นเสือน่ะหมายถึงว่าเป็นนักเลงหั่นนะ พวกนักเลง นักเลง พวกเขาเจ้าบ่ย้าน ใจใหญ่ ใจบ่ได้ใจปอดใจแป้ว นี่คือเสือ ใช้คำว่าเสือ เป็นนักเลง คนขี้ดื้อมาแต่ก่อน เป็นนักเลงมาก่อน บาดมาสุดท้ายช่วงปลายชีวิต อายุหลายแล้วบาดนี้ ได้ฟังธรรม ศรัทธา ก็เลยอยากออกบวช แต่มาเว้าเองง่ายๆ ก็คือว่าอยากแก้โตซะ แก้โต แก้ความผิดเจ้าของ เพราะเจ้าของเฮ็ดชั่วมาหลาย เคยฆ่าคนฆ่าสัตว์ต่างๆ ลักขโมย ลักสารพัดอย่าง ลักงัวลักควาย คือพ่อใหญ่โสดนี่นะ บาดมาคิดเห็นว่าเจ้าของสร้างกรรมบ่ดีมาหลาย บาดนี้ก็อยากล้างผิดเจ้าของ สิล้างแนวใดล่ะบาดนี้ ก็คิดเห็นว่าล้างมันก็มีแต่บวชปฏิบัติเท่านั้นแหล้ว นี่นะ มาช่วงปลายชีวิต ก็คิดแนวนี้ คันแม่นบ่ล้างผิดเจ้าของ บ่ล้างกรรมที่เคยสร้างไว้ตั้งแต่เป็นวัยรุ่น เป็นหนุ่ม สมัยวัยกลางคน คันตายไปเนี่ยก็ย้านตกนรก ความหมายจั่งซี้ละ เว้าง่ายๆ เนี่ย ก็เลยคิดว่าอยากบวชช่วงปลายชีวิตนะ พอได้หนีนรกซะ ใช้คำว่าจั่งซี้นะ ก็เลยมาขอบวชนำยาคูน้อยเพิ่น ขอตายนำอาจารย์เด้อ ว่าซั่น มันแนว ตอนสิบวชอาจารย์มันก็บอกว่าแนว ฮู้จักเนาะว่า เป็นเสือมาก่อน เป็นเสือเป็นคนขี้ดื้อมาก่อน อายุก็หลาย 68 ปี ก็เลยบอกไว้ก่อนสิบวชให้ ยาพ่อ หลวงพ่อ ว่าซั่น โอ้ ยาพ่อ หลวงพ่อ จั่งซี้นะ บอกว่า มาอยู่นำผม มาอยู่นำผม ว่าซั่น บวชนำผมนี่ อย่าสิว่าผมเป็นลูกเป็นหลานเด้อนะ ว่าหลวงพ่ออายุหลาย ผมเว้าก็สิบ่เชื่อจั่งซี้นะ บอกไปก่อนจั่งซี้นะ แนวอาจารย์ก็อายุส่ำลูกจั่งซี้นะ มันผู้มาบวชนำก็เป็นผู้ที่เป็นเฒ่าส่ำพ่อส่ำอันนี้นะ ก็เลยบอกไปก่อนนะ ว่าบวชอยู่นำผมว่าซั่นนะ สิว่าอายุหลายกว่ารุ่นพ่อผม ผมบอกบ่เชื่อบ่หยัง มันก็อยู่นำกันยากเด้จั่งซี้นะ ก็เว้า แล้วก็เว้าตามภาษาลาวนะ ตามฐานะเจ้าอาวาส ก่อนจะบวชให้ ในช่วงตอนบวชใหม่ๆ บ่จัก อาตมาก็หลงแล้ว เว้าแนวนี้ หลวงพ่อ โอ้ย สิไปว่าจั่งซั้นจั่งซี้แหละ อาจารย์ ผมบวชนำอาจารย์ก็ส่ำผมเกิดใหม่ ก็ส่ำพ่อส่ำแม่ผมว่านะ เว้าคนมีทิฏฐิมานะ บ่มี น้อยแฮงผู้เฒ่านะ ถือครูบาน้อย ถือยังผู้น้อยเป็นพ่อเป็นแม่ไปเลยนะ ผู้เฒ่า 68 ปีนะ ถือว่าลาวมาบวชใหม่ มาบวชเริ่มบวชนับหนึ่งส่ำเกิดใหม่ซะ แล้วก็เคยศึกษามาเนาะ เคยฟังเทศน์ เคยหยังต่างๆ ศรัทธาจนได้ออกบวชพู้นละ เว้าคือของลาวเว้ยนะ เว้ามาอาจารย์น้อยก็ส่ำพ่อส่ำแม่ผมแหละ ผมบวชนำอาจารย์น่ะ สิไปเว้าจั่งใดอาจารย์ ผมสิเฮ็ดหยัง บอกหยังผมเฮ็ดนำเบิดนะอาจารย์นะ เว้าซี้นะ ฟัง เว้า ไปมาแล้วบวชแล้วก็เฮ็ดตามที่ว่าจั่งซั้นอีหลี บ่เว้าเอา เสือเก่ามาบวช อันไหนยังผู้น้อยเฮ็ด ถูศาลากวาดศาลา ลาวแล่นฮับเอาเบิดนะ เห็นอาจารย์น้อยถือนั่นถือนี่ ลาวแล่นสวนเอาเบิดทุกแนวนะ ผู้เฒ่านะ โอ้ สมลาวเว้า สมลาวอยากบวชนะ บ่มีทิฏฐิมานะหลายนะ ถือว่าเจ้าของเป็นผู้น้อยเลยนะ เป็นผู้ใหม่ซะ เป็นผู้ใหม่นะ จะมาเว้ากับโยมผู้น้อยอยู่ โอ้ เป็นตาเสียดายแล้ว ก็ลาวบวชอยู่นำได้เรื่อยๆ เฒ่าๆ ไปซะก่อน จั่งค่อยตายก็ไคอยู่นะ สิเป็นกำลังซอยวัดซอยวาหลายนะ นิสัยลาวนะ นิสัยน่าเอ็นดู นิสัยอันทิฏฐิมานะเนี่ยบ่มี มันก็ได้ประโยชน์นะ บวชก็ได้ประโยชน์นะ ได้บุญหลายก็แม่น ภาวนาก็ง่าย ก็แนวนั้นนะ บ่ถือทิฏฐิมานะ ว่าเจ้าของเกิดดนจั่งซี้นะ บวชก็มาบวช ถือว่าเป็นผู้เริ่มต้นใหม่จั่งซี้นะ ก็แนวนี้หายากเด้ คนแนวนี้ พระพุทธเจ้าก็ยังว่า หลวงพ่อหลวงตานี่ บวชบรรเทานี่ หาผู้ที่นะ บ่มีทิฏฐินะ ยาก ส่วนมากมันสิมีทิฏฐิว่าเจ้าของเกิดดนจั่งซี้นะ บวชใหม่ก็บ่ฮู้จักว่าเจ้าของบวชใหม่ อาศัยอายุเจ้าของเอามาใช้ในขณะที่บวชนะ มันก็ไปกางกั้น มันกางกั้นความรู้สารพัดอย่าง บวชเข้ามานี่บ่ได้อิหยัง ได้แต่ทิฏฐิมานะเจ้าของ บาดจะไปฝึกหัดปฏิบัติต่างๆ มันก็ยากซะเหลือเกิน ฝึกสมาธิก็บ่ได้นะ พวกนี้มันคาทิฏฐิมานะนะ ตัวนี้เป็นปัญหาของคนผู้อายุหลายนะ บ่อายุหลายก็ซ่าง ความรู้หลายคือกัน พวกจบปริญญามา พวกคันบ่ยอมธรรมวินัย บ่ยอมผู้ที่บวชก่อนจั่งซี้ ภาวนานี่ก็ยาก มันบ่สงบนะ บอกง่ายๆ ซะ บ่สงบ บุญก็บ่ได้หลาย ความรู้ต่างๆ นี่ก็บ่ค่อยได้ปานใด ว่าแต่สิเว้าแหน่น่ะก็ว่า โอ้ย อาจารย์จบอิหยังมาจั่งซี้นะ เขาเจ้าว่าจั่งซี้นะ ก็เลยบ่แนวสิเว้ากัน เป็นธรรมดา เป็นธรรมดา สิบอกความรู้เกี่ยวกับเรื่องธรรมวินัย เรื่องต่างๆ เขาเจ้าก็ปิดประตูลัดจั่งซี้นะ สิไปเรียนรู้เอาเองมันก็บ่ได้ มันบ่แม่นแนวนั้น ไปมาเนี่ยก็บ่ได้ประโยชน์ปานใด พวกบวชเนี่ยนะ เห็นหลวงตาหนึ่ง หลวงตามานพอะ หลวงตามานพนี่ก็ โอ้ คนผู้เฒ่า ผู้เฒ่าทิฏฐิน้อย เห็นบ่ที่ไปเผาศพลาวอยู่พะนาน่ะ ไอ้ลูกชายยายละม่อมน่ะ ผู้เฒ่านี่ดี ทิฏฐิมานะบ่ค่อยมี เฒ่าอยู่ บวชบรรเทา แต่ว่าอุปัฏฐากดีดี แต่มาไปงานไปการต่างๆ ไปล้างบาตรล้างภพอุปัฏฐากให้ดีดี ฮับนั่นฮับนี่ดีนะ ผู้เฒ่านะ บ่ได้มีความถือโตถือโตนะ เพราะว่าแนวนี้มันก็ง่ายแหละ แม่นสิบ่ได้อิหยังหลาย แต่ว่ามันได้บุญ ได้บุญหลาย เบื้องต้น อุปัฏฐากเอาบุญจั่งซี้นะ เอาพรรษา เอาผู้บวชเก่าบวชใหม่จั่งซี้นะ กราบเพิ่น ครูบาอาจารย์พรรษาหลายกว่าก็ไปขอโอกาสกราบนะ กราบ แนวนี้ก็ โอ้ย ก็ออนซอนนำผู้เฒ่า ออนซอนนำพวกเขาเจ้าบวช เขาเจ้าเฮ็ดได้นะ ตัวนี้ บ่คือหลวงพ่อเณรเด้ หลวงพ่อเณร โอ้ย เกิ่งอยู่ แนวนั้นบ่ ยากลำบากเนี่ย ยากลำบาก ตัวนี้เบิ่งแต่พอภายนอกก็เห็นแล้ว ก็รู้จักเกี่ยวกับเรื่องหมู่นี้ เรื่องบำเพ็ญภาวนานี่ บ่แม่นเรื่องคิดสิไปเฮ็ดเอาก็เฮ็ดเอาได้ มันต้อง จิตใจมันต้องอ่อน จิตใจมันต้องอ่อน อย่าไปตั้งเค้าขึ้นมา อันใดก็ซ่าง อย่าไปตั้งเค้าขึ้นมา ต้องอ่อนต้องยอมทุกอย่าง เอาแต่มันถืกธรรมนะ เอาธรรมพระพุทธเจ้าเป็นใหญ่จังซี่ ภาวนามันก็ง่าย ภาวนามันง่าย มันบ่มีความคิดไอ้ที่มันเป็นไอ้นี่นะ เป็นทิฏฐิมานะนะ ไปตั้งว่าถืกว่าผิด จังซั่นเวลาภาวนามันก็บ่ได้ ไปบ่ได้ ตัวนี้เป็นพื้นฐาน บาดนี้เว้าถึงว่าบวชแล้วบาดนี้ บวชแล้วบาดอยู่นำกันกับอันติดเซียน กับอันติดเซียน อ้ายยาคูน้อยเพิ่นนั่นล่ะ แต่ว่าอ้ายคนละพ่อคนละแม่นี่แหละ คือคนละแม่คนละพ่อนี่แหละ มันเอาไปอยู่นำ ไปขับรถให้ ติดเซียน พวกนี้ มันก็พอดีกับยาคูน้อยเพิ่นสิเฮ็ดพระบาดนี้ สิเฮ็ดพระใหญ่ อยู่ข้างศาลาเพิ่นนั่น หน้าตัก 5 นิ้ว โอ้ หน้าตัก 5 เมตร สูง 10 เมตร โครงการของอันเจ้าอาวาสเพิ่น บาดหลวงพ่อนี่เพิ่นบวชเข้ามาใหม่บาด ก็คุยเล่นคุยหยอกกัน หาทุน ผมสิหาทุนมาซอยอาจารย์สร้างเพิ่นนะ เฮ็ดจั่งใดน้อ เอาทุนมาสร้างพระใหญ่ สร้างคราวเดียวก็แล้วอาจารย์ว่าซั่น หาทุนมาซอย เพิ่นว่า หาทุนซอย เพิ่นก็คุยเล่นกับติดเซียน ต้องสร้างคอนเทนต์ เพิ่นว่า สร้างคอนเทนต์ ถ่ายทอดใส่ในนี่แหละ แนวนี่แหละ ออกโซเชียล ติ๊กต็อกแหน่ เฟซบุ๊กแหน่ ต้องหาคอนเทนต์ คิดหาคอนเทนต์สร้าง ให้คนเบิ่งหลายๆ ให้คนมาเป็นข่าวดังๆ เขาเจ้าก็สิมาซอยสร้างพระ สร้างพระก็แล้วคราวเดียวอาจารย์ โครงการเพิ่นนะ แล้วก็คุยกัน คุยเล่นคุยหัวไป บาดนี้คิดหาวิธี บาดหลวงตานั่น หลวงพ่อหลวงตาที่เพิ่นบวชใหม่นั่น ลาวก็กำลังลาวหลาย ลาวว่า ผมนี่กำลังแข็งแรง เพิ่นว่า คนแข็งแรงน่ะนะ ผมสิไปว่ายน้ำข้ามแม่น้ำโขง ว่ายน้ำจากฝั่งไทยไปฝั่งลาว ก็ว่ายกลับมา มาก็ถ่ายคอนเทนต์ ออกโทรศัพท์ ให้นักข่าวมาเบิ่ง มาถ่ายมาเบิ่งนะ เป็นเรื่องขึ้นมา เป็นเรื่องที่ว่าดังขึ้นมา บาดคนก็สิมาหลาย ก็ชวนเขาเจ้ามาเฮ็ดพระใหญ่ จังซี้นะ โครงการเพิ่นน่ะ โครงการของอันหลวงพ่อที่ลาวตายนั่นนะ ลาวคิด บาดก็คิดเป็นจริงเป็นจัง บาดผู้เชื่อก็เชื่อ บาดผู้เว้าก็เว้า ผู้เว้าก็ว่าสิเฮ็ด ผู้เชื่อก็เชื่อ บาด โอ้ย แม่นหลวงพ่อ เอาเลยหลวงพ่อ เหย้ากันบาด ประมาณนี้นะ บาดทีแรกก็ไปว่ายอยู่หม่องกอพุ้น เห็นอยู่บ่ แม่แอม ผาชัน ผาชันที่เฮาไปเบิ่งพระธาตุนะ บ่ทันเคยไปบ่ ท่าผาชันน่ะนะ ไปจอดรถตู้น่ะนะ บ่ได้ลงไปจักเทื่อ เอา ซ่างว่าแท้ แม่นอยู่บ่เดี๋ยวนี้ โอ้ย บ่ทันได้ไป ทีแรกบ่ได้ไหว้ บ่ได้ไปไหว้ท่านั่นเด้ ไปซ้อมเบิ่งก่อน ไปซ้อมอยู่ฝั่งทางตะเว็นตกพุ้นนะ ที่ตะเว็นมันตกลงทางพุ้น ไปซ้อมอยู่หม่องที่มันมีเกาะนั่นนะ เห็นบ่แม่น้อย เกาะอยู่ฝั่งทางทิศตะเว็นตกพุ้นนะ ตะเว็นตกตะเว็นพุ้นนะ มันสิมีเกาะอยู่กลางน้ำ ก็ไปซ้อมอยู่หั่นซะก่อน อยู่บวก บวกอันน่ะ มันสิไปบวกอันนี้ ก่อนจะไปฮอดเกาะนั่น ว่ายไปก่อน ทีแรกบ่ทันมาลงผาชันเด้ มาตายอยู่ผาชัน ท่าผาชัน แต่ว่าทีแรกไปซ้อมอยู่หั่นซะก่อน ซ้อมไป ไปกับติดเซียน หลวงพ่อลาวก็ ลาวว่ากำลังลาวดี ลาวก็ว่ายลงน้ำโขง ว่ายไปเลย ที่เซียนน่ะ ผู้แนมเบิ่งนั่น ทีแรกคุยกันดีอยู่ ไปมาเลย ย้านลาวตายน้ำ หน้าลาเบิด ที่เซียนถ่ายโทรศัพท์ไว้ ถ่ายโทรศัพท์ไว้ พอได้เป็นหลักฐานว่าคันแม่นนั่น ลาวจมน้ำ พอได้ฮู้จักว่าลาวบ่ได้พาเขาไปตายนั่นนะ ถ่ายไว้ทีเนี้ย ลาวว่ายไป ลาวก็ว่ายกลับมาได้ ฮอดเคิ่งน้ำ เคิ่งกลางน้ำ ลาวก็ว่ายกลับมา แต่ว่าหม่องหั่นน่ะ มันอันนี้ น้ำมันบ่ดูด อยู่หั่นน่ะ อยู่หม่องอันเกาะนั่น น้ำบ่ดูด ลาวว่ายไป ลาวก็ว่ายกลับมาได้ ลาวก็เลยมั่นใจเจ้าของว่า เออ หม่องอื่นก็สิเป็นแนวนี้นะ ก็มั่นใจ บาดนี้ก็เลยคิดว่าสิมาว่ายอยู่หม่องท่าผาชันนี่นะ ไปฝั่งลาว กลับมาฝั่งไทย ห้วย อาตมาก็กะเบิ่งจากฝั่งไทยไปหาฝั่งลาว แม่น้ำโขงนั่น บ่แม่นมันสิส่ำนี้ฮอดป่ายางพ่อใหญ่เนียนอยู่เด้ คิดว่าแม่นบ่ เถิงบ่ บ้านของน้ำ แม่น้ำน่ะแหม แม่น้ำโขงน่ะแหม แต่ว่าบ่ไกลอยู่เด้ เนาะ พุ้นแหล้ว อาตมาว่าฮอดแท้แล้ว ฮอดป่ายางพ่อใหญ่เนียนพุ้นล่ะ อาตมาว่า ฝั่งนี้เป็นฝั่งไทย ฝั่งนู้นฝั่งลาวจั่งซี้นะ ไกลอยู่เด้ ไกลอยู่ เกือบเคิ่งโลบ่จัก คือคิดว่า สองฝั่งหั่นนะ สองฝั่ง บาดนี้ก็เลยไปชวนวัดบ้าน บาดนี้ วัดในบ้าน เขาคาฉันเพลอยู่ เขาคาฉันเพลอยู่ เพิ่นสวยๆ เพิ่นไปชวนวัดบ้านไปลอย ไปถ่ายรูปให้ เพิ่นสิลอยจั่งซี้นะ เขาก็สิไป เขาเจ้าก็สิไปนำ ไปเบิ่งนำนะ ก็คิดว่ามันเว้าม่วน เว้ากันธรรมดา เว้าเหย้าเว้าแหย่กันซื่อๆ พอได้ไปเล่นไปหยังต่างๆ เขาเจ้าก็ดี ไปมาพระวัดบ้านเพิ่นคาฉันเพล เพิ่นนี่บ่ทันใจ บ่ทันใจ บ่ถ้าเขาเจ้าฉันเพลแล้วค่อยไปพร้อมกัน ก็ไปผู้เดียวเลย ย่างลงไปเลย ไปฮอดก็สิแม่นนั่น ถอดผ้าถอดแพ ถอดผ้าปกคลุมไหล่ พวกจีวรจั่งซี้นะออก ก็เหลือแต่ผ้าสบง อังสะธรรมดานี่ ก็ลงไปในน้ำ บาดเวลาผ่านไปแล้ว บาดนี้เขาเจ้าไปเบิ่งนำหา เห็นแต่ผ้าจีวรกับผ้าพวกชุดที่เพิ่นนั่นคลุมไป คือผ้าคลุมไหล่นั่นนะ วางอยู่ท่าน้ำ อยู่หม่องทางลงไปนั่นน่ะ เขาเจ้าฉันเพลอยู่ ก็เลยบ่มีผู้ไปนำลาวนะ ลาวไปผู้เดียว ลาวขี้คร้านถ้าเขาเจ้า แนวคนมันสิไปแล้วนะ มันก็เลยบ่อยากถ้าผู้ใด ส่ำคนสิสึกน่ะนะ สิเอาอยู่นี่ สิเอาอยู่นี่ จั่งซี้นะ ไป เขาเจ้าก็ฉันเพลอยู่ เขาเจ้าบ่ทันได้ไป เลยบ่มีคนถ่ายรูปซ้ำ คันนำไปเบิ่งบาดนี้ เห็นแต่ผ้ากองมันเหยาะอยู่อันริมแม่น้ำ ลงไปอยู่ทางนั้น หม่องเขาเจ้าเอาเรือจอดน่ะนะ บ่เห็นโตคน บ่เห็นโตพระ เห็นตั้งแต่อันผ้ากอง เขาเจ้าก็สันนิษฐานว่า โดดน้ำแท้ ว่ายน้ำแท้ เสีย เขาก็เดาว่าเสียชีวิตแท้ล่ะ แนวเห็นแต่ผ้า ก็คุยกันแล้วว่าลาวสิไปว่ายน้ำอยู่แล้วนะ ก็ไปอีหลี แต่ว่าบ่เห็นคนบาด ก็นำหา นำหาแจ้งข่าวสารไปนำผู้ใหญ่บ้าน แจ้งความต่างๆ นำหาอยู่ 8 มื้อ โดดน้ำวันที่ 22 วันที่ 22 พฤศจิกา พ้อศพนี่วันที่ 30 30 พ.ย. 8 มื้อ 8 มื้อ จะค่อยหาพ้อ นำหาว่าซั่นนี่ บ่พ้อ มันสิพ้อเนี่ย เขาเจ้าโทรมาบอก ไปด่าผู้ลุงอยู่พุ้น ด่าผู้ลุงอยู่ อยู่อันข้างๆ อันก่อนสิฮอดวัดภูสมุยนั่นนะ วัดหลวงปู่ศรี อยู่อันโขงเจียมพี้นะ อยู่หม่องอันนี้นะ อยู่หม่องเลาะๆ หม่องอันนี้ มันนั่น จากผาชัน จักมันสิมาจักกิโลแหละ จักกิโลคิดว่า น่ะ สักเอาไปให้แม่แอมเบิ่งแหน่ เป็นกรรมฐาน สงสัยลาวสิฟ้าวไปวอร์มร่างกายก่อนเด้อข้าน้อย บ่ถามแม่ตั้งแต่มือกล้อง แม่ ปลาลอย หรือถ้าเอาขึ้นมา บ่ ถ้าเห็นอยู่ในน้ำ บ่ทันเอาขึ้นมาอยู่ เออ เบิ่งคักๆ มีโอกาสเบิ่ง เบิ่งเป็นกรรมฐานนะ เป็นอสุภะ คว่ำหน้า 8 มื้อแล้วน่ะ เอาให้เขาเบิ่งทุกคนน่ะ เอาให้แม่น้อยเบิ่ง เบิ่งคักๆ มีโอกาสเบิ่ง บ่ มันแขนหนึ่งมันขดลงซื่อๆ บ่ขาด บ่ขาด มันเฒ่าลงซื่อๆ มันฟูนะ ฟู คนผู้ใหญ่เด้ คนแฮงดีนะ 8 มื้อ นั่นคือ 8 มื้อ อยู่แถวโนนตกสวรรค์ สวรรค์จักอย่างพี้นะ ไปฮอดอันนั้น เขาเจ้าแจ้งมาเนี่ย ครูน้อยเพิ่นก็สิไปเอาขึ้นมาเลยนะ สิบ่ให้พวกกัน พวกตำรวจ พวกต่างๆ พวก ตชด. พวกทหาร เขาเจ้าก็ไปเบิ่งคือกัน เขาเจ้าก็บ่ติดใจนะ อาจารย์สิเอามาก็ไปโลด อาจารย์ปกติเขาเจ้าก็สิเอาไปตรวจสอบก่อน แต่ว่านี่เขาเจ้าบ่ติดใจนะ เจ้าหน้าที่พยาบาลต่างๆ เขาเจ้าก็ยินยอม ตอนไปเอาศพมัน เพิ่นก็สิพากันไปโจมขึ้นมา โจมใส่อันถุงดำ ใส่หยังต่างๆ ว่าแต่ไปสูนปั๊บมันไส้เหี่ยออก โอ้ย เหม็นบาดนี่ 8 มื้อเว้ย มื้อนั้นว่าสิเว้าอยู่ มันสิกินข้าวแล้ว แต่เลยบ่เว้า เกือบเว้ามื้อนั้น มันตอนไส้หลุด ว่าซั่นมันสิกินข้าวบ่แซ่บ แม่นมัน อันนี้มัน 8 มื้อแล้ว มันปุยเบิดแล้วนะ มันคนไปสูนมัน ไส้เหี่ยเบิดบาดนี่ ทะลักออกใส่แม่น้ำโขง เออ จั่งว่ามาคิดเบิ่งแล้ว โอ้ ดีเนาะ แข้บ่กิน ปลาฝาบ่กิน ปลาบ่กิน บ่ตอด บ่อันนี้ลาวนะ เออ ปกติคันแม่นอันนี้ปลาตอด อิหยังตอดกิน คันมีแข้ แข้มันก็สิกินจั่งซี้นะ เป็นว่าแข้แม่น้ำโขงบ่มีเด้อ มันบ่กินแหม แล้วมันบ่กินพระบ่ เห็นเป็นฮอดผ้าเหลืองบ่ จั่งใด บวช 2 เดือนบ่ทันขังดอก บวชได้ 2 เดือน ไคอยู่มันบ่ไปฝั่งทางลาว มันบ่ไปข้างฝั่งลาว มันมักกลับมาสู่ฝั่งไทยอยู่นะ ไคอยู่ 8 มื้อ พอไปมาเนี่ยก็เลยโทรให้พวกมูลนิธิเขาเจ้าไปเอา ทีแรกว่าสิเอาขึ้นมา เอาใส่รถตู้เพิ่นเลย รถตู้หัวจรวดเพิ่น สิเหม็นอยู่หลายมื้ออยู่ดอก คิดว่า ทีแรกคิดว่าคิดง่ายๆ น่ะนะ คิดง่ายๆ เอาไปมาบ่ง่ายติละบาดนี่ มันไส้หลุดออกบาด โอ้ย จักหยังต่อหยังละบาด นะ เดี๋ยวไส้ถิ่มไว้ก็บ่ได้ มันต้องเอามาเบิดเด้ เครื่องใน มันหลุดออก บาดก็เลยโทรบอกพวกมูลนิธิของอัน อาจารย์สุรพงษ์ อยู่วัดโพนกยูง เพิ่นมีอันลูกศิษย์เป็นมูลนิธินะ เขาเจ้าก็ไปเอาให้ เขาเจ้ามีสูตรของเขาเจ้า พวกเขาเจ้าทำงานในด้านนี้นะ เขาเจ้าก็ไปตักเอา ตักใส่ถุงดำ กอบใส่ถุงดำ เอามาส่งฮอดวัด จะค่อยเผา เผาเก็บดูกเลย เอามาฮอดแบบเตรียมเผาเลยนะ เอาไว้โดนบ่ได้ มันน่ะ มันเหม็น เหม็น คนนี่เหม็นแฮงแท้เด้ คน บ่คืออัน เห็นบ่ อยู่หาดใหญ่ เอ้อ อยู่อันหาดใหญ่บ่ อยู่สงขลานั่น เขาเจ้าก็ไปปาดเอางัวเอาควายเสยที่มันจมน้ำตายน่ะ โอ้ย แต่มาเบิ่งข่าว งัวผู้อื่นมันตายน่ะนะ คนพวกเขาเจ้ามักกิน มักอันกินเนื้อกินหยังก็ไปปาดเอาเลย งัวควายหลายแท้เด้ที่มันตายลอยน้ำอยู่อันน้ำท่วมหม่องหั่น อยู่นำข้างทาง บักหลายโตหนึ่ง ขาซี้เกเรขึ้นมา เกเร เกเร ทั้งหมู ทั้งงัว ทั้งควาย พวกมากินบาดนี้ ก็ไปปาดเอามากิน เฮ็ดแจ่วขมๆ จิ้มกิน โอ้ เขาเจ้าก็กินแนวนั้น งัวมันสิตายหลายมื้อละ สองมื้อ สามมื้อ แต่ว่ามันลอยอยู่ฝั่ง ติดห้วย ติดฝั่ง แต่ว่าอันตัวคนนี่ คนนี่มันเหม็นแฮงแท้เด้ คนบ่คืองัวคือควาย ควายเขาเจ้าก็กินได้ กินได้ เขาเจ้ามัก คนนี่ลองไปปาดกินเบิ่ง สิกล้ากินบ่ เหม็น คน นี่เว้าหมายถึงว่าตาย พระตาย เป็นอันว่าพระสั้นนั่นตายไปละสอง พระหนึ่งเจ้าอาวาสเก่า ปู่นวล เฮ็ดขอรอ ปู่นวลบวชอยู่วัดถ้ำนำกันแต่กี้ เป็นลูกศิษย์วัดถ้ำ ไปอยู่หั่น ก็ไปตายอยู่หั่น ไปเป็นเจ้าอาวาสอยู่หั่น ตายรถชน รถชน รถอันตกคลอง ตกกกไม้ ชนกกไม้ อัดถืกหมู่เหล่าพอดีตาย ปู่นวล เจ้าอาวาสเก่า จั่งค่อย ยาคูน้อยก็ไปอยู่แทน บาดยาคูน้อยไปอยู่ บาดนี้ มีผู้ไปบวชนำ ตายอีกเป็นสอง ตายเป็นสอง มีลูกศิษย์ตายคนหนึ่ง แต่ว่ารวมพระเป็นสอง บวชได้ 2 เดือน ก็ไคอยู่ที่ว่าแล้วแต่บวช ความหมายนั่นนะ 2 เดือน ได้บุญหลายเติบอยู่ดอก ก่อนจะตาย กำลังความคิดน่ะนะ คิดว่ามันสิง่าย มันสิคือเป็นโตนน้ำสระ คิดว่ามันสิง่าย คือจั่งไปหัดว่าย ไปหัดว่ายอยู่อัน ตัวน้ำมันบ่ไหลลงนะ อยู่ท่าตัวอัน หม่องทางลงผาชันน่ะ หม่องเฮาไปเบิ่งอะ มันเป็นน้ำบุ่น น้ำบุ่น เขาเจ้าคิดว่า ว่าแต่โตนลงนี่ มิดไปเลย คิดว่า เขาเจ้าว่า ยาคูน้อยลาวว่าอยู่หั่น อยู่ท่านั่น มันหมุน มันวันแฮง เขาเจ้าถิ่มไม้ ถิ่มหยังลง เสียไปเลย หม่องท่าผาชัน มันบ่ได้ว่ามันสิจะอันนี้ มันวัน มันก็ลอยทวนไปทางเทิงพุ้น ทวนขึ้นไปทางน้ำนั่นนะ มันวันไปเลย มันบ่ลอยไปนำมันกระแสน้ำได้อยู่หั่น ท่านั้น มันเป็นน้ำปั่น น้ำหมุน น้ำวนนะ เขาเจ้าก็เลยคิดว่าลาวลงหั่น มันก็สิแม่นลง โดดลงไปเลยนั่นนะ บ่มีโอกาสได้ลอยไปเลย จักกระเดิดก็บ่ได้ แนวบ่ได้เอาอิหยังไปนำ บ่ได้เอากระติกไปนำ บ่คือความคิด ความหมายนั่นนะ น้ำบ่คือความคิด แล้วเวลาไปเดี๋ยวให้พ่อใหญ่บุญมีไปลองเบิ่ง เป็นจั่งใด สิจมหรือสิฟู เออ เอากระติกไว้นำจักอันหนึ่ง เอากระติกผูกใส่อันแขนศอกไว้นำ เออ เขาเจ้าคิดว่ามันสิง่าย มันบ่คือความคิดนั่น แต่ว่าความคิดน่ะพาไปตาย กรรมลาวนั่นละ ถึงคราวลาวซะ ถึงคราวลาว แต่ว่ามีเจตนาว่าสิสร้างพระใหญ่อยู่ ก็ถือว่าสิได้บุญอยู่ดอก คือสิหาทุนมาสร้างพระใหญ่ ความหมายนั่นนะ ก็คืออยู่มาจากตาย บุญเฮ็ดมาส่ำนี่นะ บุญเฮ็ดมาส่ำนี่ ใครอยู่ได้บวช 2 เดือนนะ เว้าหมายถึงว่าคืออัน เอาอัน พ่อใหญ่ศักดิ์นี่ นี่แหละ เว้าบ้านเฮานี่แหละ เว้าเกี่ยวกับเรื่องเป็นอุทาหรณ์ หรือว่าเป็นอันบุคลาธิษฐานเพิ่น เอาเรื่องของบุคคลมาเป็นอัน ไอ้ตัวอย่างธรรมะจั่งซี้นะ ตัวอย่างธรรมะ คันมาคิดเบิ่งแล้ว ผู้ใดเคยได้ฟังนางอัน ปัจจาราเถรีนั่น ภิกษุณีที่ลาวบวชจนได้เป็นอรหันต์ชาตินี่ เกิดพร้อมพระพุทธเจ้า ยุคพระพุทธเจ้า ชีวิตลาวเนี่ย ก่อนที่จะได้บวชนั่น โอ้ย ไผสิไปคิดว่าลาวสิทนได้ปานนั้นนะ ทนไปได้ แม่น นางปัตตาจาราเถรี สุดท้ายเป็นภิกษุณี แล้วก็บรรลุอรหันต์ แต่ว่าหมายถึงว่าเว้าตั้งแต่ก่อนลาวที่จะได้บวช หนทางเพื่อที่จะ น้อมเข้ามาสู่การบวชได้นั่น บ่แม่นเรื่องง่ายๆ คนจะทนได้ ที่ว่าเป็นลูกเศรษฐีแล้วก็หนีตามมันข้าทาสนะ อยู่แนวมันอยู่ใกล้กันเนาะ ผู้หญิงสมัยแต่กี้เขาเจ้าก็เก็บเสียงไว้อย่างดีนะ บ่ให้พ้อคนพ้อหยังทั่วทีปทั่วแดนนะ ลูกเศรษฐีสมัยแต่เก่าเนี่ย คนอินเดีย เก็บแพงเสียงไว้อยู่ในห้องในหยังต่างๆ เนี่ย กักไว้ จนเป็นสาว ก็บ่มีโอกาสพ้อกับคนทางนอก บาดก็พ้อแล้วได้คนใช้เจ้าของ คนใช้เป็นผู้ชาย อายุรุ่นราวคราวเดียวกัน ก็เลยมักกัน มักกันแล้วบาดนี้ก็ฮอดเวลาวัยอายุ สิพอ 20 ปีบ่ 18 20 ปี อายุเป็นหนุ่มเป็นสาวนั่นแหละ บาดนี้พ่อแม่ก็สิหาสามีที่มันสมกับฐานะให้นะ ประมาณนั้นนะ บาดแนวมันอยู่นำกันกับคนใช้ มันก็มักคนใช้แล้วบาด พ่อแม่สิหาลูกเศรษฐีให้ ให้มันคู่กัน สมศักดิ์ศรีกัน ไปมานี่ก็ย้านบ่อยู่นำกัน ก็ชวนคนใช้นั่นหนีบาด หนีออกจากเฮือน คือว่านั่นล่ะ หนีไป ไปอยู่นำกันในป่าในเขา อยู่ในหมู่บ้านชนบทไปแดน อยู่ทุกข์อยู่ยาก ไปมานี่ถืกงูกัด แต่มาเว้าตัดตอนแล้วมันยาวแฮง ผัวนั่นเพิ่นท้องเนาะ ทีแรกลาวท้อง ลาวท้องแล้วก็ออกลูกแล้ว สิกลับมาคลอดอยู่นำบ้านพ่อบ้านแม่ คิดฮอดพ่อคิดฮอดแม่ ยามทุกข์นะ ยามลำบาก สิเอาท้องนั่นล่ะ ใหญ่ๆ นั่น สิกลับมาคลอดนำเฮือนพ่อเฮือนแม่ มันทุกข์มันยากหลาย ก็หนีผัวมา ผัวก็มานำเอาอยู่ จั่งว่านำเอาสามเทื่อ สองเทื่อแม่นแล้วเว้ย นำเอาสองเทื่อ สองเทื่อ นำเอาจนคลอดลูก ก็พากลับเมือ ใจอ่อน คลอดลูกอยู่กลางทางก็กลับเมือ ไปมาแล้วบาดนี้ สุดท้ายเนี่ย ผัวถืกงูเห่ากัดตายในระหว่างเดินทางสิกลับมาเฮือนนะ กลับมาคลอดลูกอยู่ที่บ้านพ่อบ้านแม่ ผัวตายแล้วมันก็ไห้เสียใจนำผัวพอแฮงน่ะ ฝนก็ตก สิข้ามแม่น้ำบาดนี้ เอาลูกไปวางไว้ฝั่งพุ้น ลูกก็ต้องออกจากท้องใหม่ๆ นั่น ผัวก็ตาย ยังแดงอยู่น่ะ ไปวางไว้ฝั่งพุ้น สิข้ามน้ำ บาดนี้บอกลูกผู้ที่ออกก่อนนั่น อายุห่างกันประมาณจักปี 2 ปีน่ะ 3 ปี มันก็ใหญ่ มันก็ยาวแล้วเนี่ยนะ ถ้าฟังสัญญาณจากแม่เด้อ จะค่อยข้าม บอกผู้ใหญ่อย่าฟ้าวข้าม สิเอาลูกผู้น้อยแดงๆ นั่นออกใหม่ๆ เอาไปวางไว้ฝั่งพุ้นซะก่อนนะ ย้านแนวน้ำมันก็สูงแน่เนาะ ระดับเพียงนี่นะ ระดับที่มันสุ่มเสี่ยงอันตรายนะ บาดพอย่างมาฮอด กลับมา เอาลูกไปวางไว้ฝั่งพุ้น มาฮอดกลางทาง กลางน้ำอะ กลางแม่น้ำอะ เห็นแหลวใหญ่ แต่กี้มันสิแหลวมันก็ตัวใหญ่เนาะ แหลวกินคนนี่ซ้ำแฮงมาจักแหล้ว แหลวสมัยเว้าแต่กี้เนาะ มันก็ตัวใหญ่ ตัวใหญ่ เห็นแหลวมันสิมากินนั่นน่ะ กินลูก สิมาดึงเอาอันลูกออกใหม่ๆ แดงๆ มันคิดว่าแม่นนั่นสัตว์ของกินมันน่ะนะ แม่ก็เดะมือไล่แหลวไล่ เอ้ย อย่ามา ฮ้องไล่ ย้านแหลวสิมาโจบเอาลูกออกใหม่ๆ แดงๆ อะ บาดทั้งลูกผู้ใหญ่พี้ก็คิดว่าแม่เอิ้นบาดนี้ จั่งซี้นะ ก็ลงน้ำมา ว่าแม่เอิ้นไปหาอยู่กลางน้ำ ไปมานี่แหลวก็เอาอันลูกแดงก็ไปกิน ทั้งพี้ก็ลงน้ำมาก็จมน้ำตายเขาเลาะ ตายพร้อมกันทั้งผัว ผัวก็ตาย ลูกผู้ใหญ่ก็ตาย ลูกผู้น้อยออกใหม่ก็ตาย บาดนี้ไห้ บาดนี้ความพลัดพรากสารพัดอย่าง บาดก็คิดว่า คิดฮอดแต่พ่อแต่แม่เด้อบาด สิกลับหาพ่อหาแม่ กลับไปหาพ่อหาแม่เนี่ยก็ พายุอันเดียวกันนั่นละ ที่มันตกช่วงนั้น ช่วงตอนเดินทางมา ที่ว่ามีน้ำป่าไหลหลาก บ้านพ่อบ้านแม่นั่น ฝนตกพายุเข้ามันก็ดึง แต่กี้มันก็สิเป็นเฮือนไม้เนาะ มันสิบ่แม่นเฮือนปูนเฮือนไม้ พายุฝนมันตกแฮง ลมพัดแฮง บ้านเศรษฐีนั่นก็พังลง ในคืนนั่นแหละ คืนก่อนจะมาฮอดนั่น ที่ว่าพายุลูกเดียวกันกับที่ว่ามันพัดลูกเจ้าของตายนั่นนะ ไปนำน้ำมัน บ้านพังถล่มลง ทับเศรษฐีทั้งพ่อทั้งแม่นั่น เสร็จขอลอนะ ไปฮอดก็ไปพ้อตั้งแต่อันเฮือนมุ่นเนาะอยู่ เขาเจ้าก็บอกว่าพายุเข้าเมื่อคืนนี่ บ้านพัง บ้านทับเศรษฐี ครอบครัวนี่เสียชีวิตจั่งซี้นะ ไห้ไปอีกบาดนี่ บ่ยังหยังบาดนี่นะ ความหมายนี่นะ เว้าหมายถึงว่านางปัจจาราเถรี ไห้เป็นบ้าไปเลยบาด ทีแรกนี่ผัวตาย ลูกตายนี่บ่ทันเป็นบ้า ไห้ซื่อๆ เสียใจ เบิดอาลัยตายอยาก แต่ว่าบัดสิเป็นบ้า บาดเป็นบ้า มาฮู้ข่าวพ่อ ฮู้ข่าวแม่นี่ ที่ว่าพ่อแม่ก็ตาย มันซ้ำกัน ซ้ำๆ กันเข้ามา ความทุกข์ใจ ความพลัดพรากมันทุกข์ใจ เจอว่าพ่อแม่กับแม่ตายนี่ ตัวนี้สติเสียไปเลย บ่ยังเลยบาด เป็นบ้า แก้ผ้าแก้ผ่อนย่างเป็นบ้าไปเลย เมาซ่าเลยบาด นี่ ตัวนี้คือเป็นบ้า เสียชีวิต ญาติพี่น้อง ตายถิ่มเบิด ตายปาเบิด เหลือผู้เดียว นี่ ตัวนี้หมายถึงว่าตัวนี้แฮ่งเป็นตา ลาวแฮ่งเป็นตาทุกข์อะนะ ความหมายน่ะนะ เป็นบ้า แต่ว่าบาดลาวบุญเนาะ คนมีบุญของเก่า บุญกับบาปก็คนละส่วนเด้ บุญมันซ่อยบาด ย่างเป็นบ้าไปก็ย่างบ้าไปเรื่อย บ้าไปพ้อพระพุทธเจ้าบาดนี้ ตัวนี้ล่ะ ตัวมันนั่นเป็นบุญใหญ่แฮง คันมาพ้อพระคู่มื้อนี่ สิบ่มีผู้ใดโปรดลาวได้ดอก ลาวก็สิเป็นบ้าต่อไปนั่นนะ เกิดบ่ถืกยุคจั่งซี้นะ ลาวเกิดถืกยุคนะ เกิดถืกยุคพระพุทธเจ้านะ เพิ่นก็เลยซ่อยโปรด กำลังพระพุทธเจ้า มันรุนแรงแฮง อานุภาพ เทศน์สู่ลาวฟัง ลาวได้สติคืนมา จนบรรลุธรรมเป็นโสดาบัน สุดท้ายแล้วก็ได้บวช ปฏิบัติธรรมจนบรรลุเป็นนั่น อรหันต์นะ มีคุณวิเศษต่างมากมาย นี่ ตอนนี้เว้าหมายถึงว่า ก่อนลาวจะบวชลาวทุกข์หลายนะ ผู้ที่ทุกข์แฮงนะ คันคือเฮานี่เป็นจั่งใดสิได้บ่ล่ะนะ เว้าหมายถึงมาเทียบเคียงถึงเฒ่าพ่อใหญ่ศักดิ์นี่ว่า คันลาวมีบุญเฮ็ดไว้คือแต่เก่าแต่ก่อนนี่ เคยปฏิบัติธรรม มีเชื่อในการจำศีลนี่แหละ อย่างน้อยๆ เบื้องต้น ชาติก่อนภพก่อนนี่ คันเคยปฏิบัติธรรมจำศีลแปด ปฏิบัติธรรมมาก่อน มันก็สิจองใส่กันอยู่ แต่ว่าลาวคือสิบ่มีนะ บ่มีเชื่อตัวนี้ บ่ได้สร้างบุญไว้ในส่วนนี้นะ เมียตาย เมียตายก็บ่มีหม่องออกหม่องเซา หม่องปลงนะ บ่มีหม่องปล่อยหม่องวาง ไปมาก็อยู่กับความทุกข์นะ ความทุกข์ ไอ้เรื่องตัวอันความทุกข์แนวนี้ เพียงแค่ไปฟังเทศน์ซื่อๆ ก็ได้ระดับหนึ่ง แต่ว่าคันสิปลดเปลื้องทุกข์ให้มันออกไปได้ มันต้องอาศัยการปฏิบัติเข้าถึงนะ ปฏิบัติธรรมเข้าถึง ค่อยสิละความคิด ความเสียใจในส่วนนั้นได้ อาศัยแค่ไปอันนั้น ไปเฮ็ดบุญธรรมดานี่ มันก็ยากอยู่นะ มันแก้บ่ได้ แก้ความทุกข์ แก้ความคิดเจ้าของบ่ได้ อาศัยว่าจะไปซอยเฮ็ดนั่นเฮ็ดนี่เล็กๆ น้อยๆ ธรรมดานี่ มันเปลี่ยนความคิดบ่ได้นะ เพราะว่าเฮาไปยึดความเสียใจตัวนั้นเป็นอารมณ์นะ คิดฮอด กะว่าอยู่ผู้เดียวก็คิดไปถึงเมีย น้อยเนื้อต่ำใจ แต่มันก็พอสิเข้า พอสิเข้าใจอยู่ เพราะว่าอารมณ์พวกมื้อนี้นะ ก็บ่แม่นว่าเสียใจอย่างเดียวนะ ทีแรกก็เสียใจอยู่ เอาไปมามันก็เป็นความน้อยเนื้อต่ำใจนั่นนะ ความน้อยเนื้อต่ำใจ บวกกับความเสียใจ บวกกับลูกบาดนี้ ลูกก็เป็นไปหลายต่างนะ บาดมันก็เหลือเจ้าของผู้เดียวนี่เป็นหลักจั่งซี้นะ เมียบ่ซอยจั่งซี้นะ เห็นบ่แม่แอม มันก็ไปแนวนั้นนะ มันทั้งเข้าทั้งเข้านะ มันบ่เป็นความเสียใจว่าเมียตายอย่างเดียวนะ มันเป็นความเสียใจหลายอย่างเข้ามา ความเสียใจอยู่เบื้องต้น เอาไปมาเป็นความน้อยเนื้อต่ำใจ เป็นหยังโลกมันคือมาเป็นแนวนี้จั่งซี้นะ ผู้อื่นเขาก็จั่งบ่เห็นเป็นหยัง เพราะมีเขาจั่งว่าสำบายอยู่ซี้นะ เขาก็คิดเทียบเคียงจากผู้อื่นนะ เฮ็ดวัดเฮ็ดวานำกัน ผู้อื่นเขาจั่งบ่เป็นหยัง เป็นแต่นำเฮาจั่งซี้นะ มันลูกก็ เป็นอีกจั่งหนึ่งจั่งซี้นะ ที่เขาเจ้าอันนี้นะ มันก็เลยทางเข้าทางเข้า บาดมันก็เลยน้อยต่ำใจ น้อยเนื้อต่ำใจนะ เกิดความทุกข์ ปลงบ่ได้ วางบ่ได้ ก็ไห้ทีละบาด บ่ไห้มันก็น้ำตามันก็ไหลออกเองมันจั่งซี้นะ ออกมา อันนั้นมันเป็นตัวแสดงความรู้สึกภายในออกมา มันก็ปลดเปลื้องบ่ได้ ก็กินเหล้าแหน่ เป๊กแหน่ พอได้บรรเทา พอได้ลืมไปจักคราวจั่งซี้นะ อยู่ไป ใช้ชีวิตอยู่โดยที่บ่มีความสุขซะนะ อยู่แต่ละมื้อแต่ละวันไป พอได้อยู่นะ พอได้เลี้ยงลูกน้อยจั่งซี้นะ ผู้ที่สุดท้ายหมู่นั่นละ เป็นหน้าที่ของพ่อที่รับผิดชอบนะ แต่มาเว้าเอาดอกตัวนี้ แต่มันก็เป็นแนวนั้นล่ะ พอได้อาศัยลูกผู้อันนี้นะอยู่ พอได้รับผิดชอบจั่งซี้นะ เป็นตัวอย่างอยู่นะ ไปมาบาดนี้มันเศร้า มันทุกข์หลาย หมายถึงว่าคันแม่นได้บวชนะ คันได้ปฏิบัติธรรม แม่นบวชซื่อๆ ก็ซ่างก็บ่ได้นี่ล่ะ คันบวชบ่ปฏิบัติธรรม มันก็บ่เห็นคือเก่า มันต้องอาศัยความทุกข์ในการปฏิบัตินี่ เข้าถึงแล้วก็ทนทุกข์สารพัดอย่าง ก็ได้ฟังธรรมะไปด้วย ปฏิบัติไปด้วย บาดมันสิค่อยเข้าใจธรรมะนะ เห็นเรื่องราวต่างๆ ที่เคยเสียใจ เคยทุกข์ต่างๆ นะ มันสิค่อยปลดได้ ปลดได้เบาได้ เอาเว้าง่ายๆ คือวางซะ มันสามารถวางได้ วางได้ แม่นวางได้บ่เบิดก็ซ่าง แต่ว่ามันก็พอฮู้จัก พอวางได้ แล้วมันก็บ่ทุกข์ มันก็เฮ็ดหน้าที่ของเจ้าของในปัจจุบันให้มันดีจั่งซี้นะ เฮาก็ปฏิบัติธรรมไปด้วย ทำหน้าที่ของเฮาไปด้วยจั่งซี้นะ มันก็พออยู่ได้ คันผู้เก่งเขาก็บวชไปเลย ปฏิบัติธรรมพ้นทุกข์ไปเลย คันผู้บ่เก่งนี่ก็ คันฮู้จักปฏิบัติธรรมมันก็บรรเทาได้อยู่ เนี่ย คือพ่อนี่นะ เนี่ย ยินบ่พ่อนี่ เฮาก็บ่ได้เก่งพอได้ออกบวชไปเลย แต่ว่าหมายถึงว่า เฮาก็ฮู้จักแบ่งเวลาซะ ใช้คำว่าแบ่งเวลา ยามเฮ็ดอยู่เฮ็ดกิน เฮาก็เฮ็ดหน้าที่ของเฮา เฮาบ่ได้บวชเนาะ บาดเฮาก็แบ่งอีกส่วนหนึ่ง เวลาของเฮาน่ะ เอามาให้กับการบำเพ็ญเจ้าของนะ ภาวนานะ เพื่อว่าหยัง ก็หวังว่าจะพ้นจากทุกข์นั่นล่ะ แม่นชาตินี้บ่ทันได้พ้นทุกข์ แต่ว่าอาศัยว่าไปเกิดเอาใหม่จั่งซี้นะ ก็เกิดคืออาตมาว่านะ บำเพ็ญบุญให้มันได้หลายๆ ก็ไปเกิดเอาใหม่ ยังค่อยสิบ่ทุกข์คือแนวนี้จั่งซี้นะ คือแนวนี้จั่งซี้นะ มันก็มีหม่องออกนะ ชาตินี้มันทุกข์แล้ว มันเสียใจแล้ว ไปเกิดเอาใหม่ชาติหน้า หนีจากความทุกข์ตัวนี้จั่งซี้นะ มันก็มีทางออก บาดทางออกตัวนี้ บาดมันเป็นทางเดินไปสู่สุขที่มันถูกต้องนะ การแก้ไขทุกข์ไปเป็นเปราะเป็นเปราะจั่งซี้นะ แม่นสิบ่แม่นการแก้ทุกข์แบบเบิดกิเลสตัณหา แต่ว่ามันเป็นการแก้ไปทีละจุดทีละจุด สุดท้ายมันก็สิค่อยแจ้งออกแจ้งออกนะ มันจั่งค่อยสิเห็นหม่องแก้หม่องวางอีหลีนะ แต่ว่าทีแรกไปตามสเต็ปมันซะก่อนจั่งซี้นะ เข้ามาสู่ทางนี่แหละ บาดนี้คันผู้บ่ฮู้จักบาดนี้ มันก็บ่เข้ามาสู่หนทางนี่ มันก็บ่สามารถจะแก้ได้นะ แก้บ่ได้ มันก็มีไป หนึ่งก็เสียใจไปเรื่อยๆ จนตาย ทุกข์ไปจนตาย หรือบ่ก็ไปอาศัยยาเสพติด กินเหล้าเมา สารพัดอย่าง สำมะเลเทเมาไป พอได้กลบเกลื่อนความทุกข์ที่มันเกิดขึ้นในขณะนั้น พวกนั้นก็บ่มีค่าหยัง อันจั่งซี้นะ ก็ไปแนวนี้ แนวนั้นบ่ได้สร้างบุญนะ ตอนนั้นเป็นทางที่บ่ถูกต้องนะ ตอนนี้เว้าตามธรรมะพระพุทธเจ้านะ เป็นการสร้างทางที่มันทุกข์ไปเรื่อย แฮ่งหนักไปเรื่อยนั่น แต่ว่าคันมาสู่ทางเส้นของการได้ให้ทานแล้วก็รักษาศีลแล้วก็ปฏิบัติภาวนานี่ มันสิปล่อยวางความทุกข์นี่ไปได้ เป็นเปราะเป็นเปราะนั่นนะ เฮาก็ได้บารมีด้วย ชาตินี้ก็สิทุกข์น้อยลง ค่อยทุกข์น้อยลงไปเรื่อย คันยังเดินเส้นทางตัวนี้อยู่ แต่ว่ามันต้องอาศัยการปฏิบัติธรรมเด้ จั่งค่อยสิเข้าถึงนะ ส่ำฟังซื่อๆ นี่ ฮู้อยู่ มันบ่เข้าไปในใจ เวลาสิเฮ็ดตัดสินแท้ๆ กับปัญหาที่เกิดขึ้นมาเนี่ย มันบ่เลือกเอาธรรมะเป็นตัวยึดไว้นะ ส่ำกับเฮาบริกรรมพุทโธนี่นะ ยินบ่แม่แอม อันเดียวกัน ฮู้อยู่ว่าบริกรรมพุทโธนี่เป็นการภาวนาที่ถูกต้อง ปฏิบัติกรรมฐานฝึกสมาธิ เวลานั่งเข้าแท้ๆ เฮ็ดอีหลีบาดนี้ อยู่บ่ล่ะบาด บ่อยู่บาดนี้ แม่นบ่ล่ะ เฮาเฮ็ดบ่ได้ ความหมายนั่นนะ คือกันกับการฟังนี่แหละ ฟังอย่างเดียว คันบ่ปฏิบัติเข้าถึงนี่ มันเฮ็ดบ่ได้ มันบ่เชื่อธรรมะ ใจเฮาบ่เชื่อ ใจมันบ่เชื่อ ใจของเฮาอีหลีทางในมันบ่เชื่อ บ่ยึดธรรมะเป็นอารมณ์นะ ฟังคือกัน คันฟังบ่ปฏิบัติไปด้วยนี่ เข้าบ่ถึง ถึงคราวเวลาจวนโตมานี่ มันเลือกกิเลสตัณหา บ่เลือกธรรมะ จั่งซี้นะ ตัวนี้มันเป็นแนวนี้ แต่ว่าการปฏิบัติไปด้วยนะ ค่อยๆ แก้ไป ฟังด้วย ปฏิบัติไปด้วย การปฏิบัตินี่คือการปฏิบัติสู้ทุกข์นี่นะ ใช้คำว่านี่ซะก่อนนะ ใช้ในการขั้นตอนในการปฏิบัติไปก่อน อดทน อดทนเป็นใบเบิกทาง ใช้ความอดทนน่ะเป็นฐาน เบิกทางให้ธรรมะเข้าไปอยู่ในใจของเฮานะ เอาไปมาแล้วบัดมันก็สิค่อยหนักแน่น จักมันเข้าไปอยู่ในใจตอนใด อันที่เฮา ไอ้ธรรมะนี่ว่า ปฏิบัติสู้ทุกข์ไปเรื่อยๆ อดทน ตามฮอดวันพระนี่เฮาก็พากันมา ตัวนี้นะ อุปสรรคต่างๆ ที่มันเกิดขึ้น มันขัดขวาง บ่ให้เฮามาจั่งซี้ เฮาก็แก้ไขด้วยความอดทน สารพัดอย่างอุบายของเฮา สู้ คันแม่นปลานี่ก็เบือนจนเกล็ดแตกเบิด เพื่อสิพ้นไปพ้อแหล่งน้ำได้ เฮาคือกัน มาจำศีล มาปฏิบัติธรรมวันพระวันเพ็ญนี่ บ่ยากเลย ผู้ที่อยู่เฮือน อาตมาก็เข้าใจอยู่ แต่ว่าอาศัยความอดทน อดทนสู้ แล้วก็มาคิดเบิ่งว่า เออ คันบ่ไปนี่ มาคิดถึงความตาย คันเฮาตาย คันเฮาบ่ได้เฮ็ดนี่ เฮาสิบ่มีบุญจั่งซี้นะ หาแนวไปคิดบั่นทอน หรือว่ามาตัดกิเลสตัณหา ความคิดบ่อยากมา ไอ้ความคิดบ่อยากมาน่ะ มันบ่เบิดดอกสารพัดอย่าง ขี้คร้านแหน่ ก็ โอ้ย มันคือหนักแท้เด้ คันขี้คร้านมาน่ะ บ่อยากมาเลย หาลายต่างๆ สารพัดอย่างขี้คร้าน บางครั้งก็ยาก โอ้ย ยาก เฮาบ่ได้ไปดอก ที่นี่บ่ไป ไผสิเฮ็ด ไผสิเบิ่งของ เบิ่งหยังต่างๆ สารพัดอย่าง แต่ว่าคันจิตใจมีธรรมะบาด ตัดปึ๊ดเลย อ้าว บ่มีบ่เดียวดอก อันนี้กูตาย กูบ่ได้ปฏิบัติธรรมซ้ำ ตัวนี้มันก็คิดแล้ว มันก็ตัดตัวนั้นมาเลย ยากน่ะ เป็นของน้อยไปเลยจั่งซี้นะ เป็นอุบายนะ จั่งว่าการสู้กับเรื่องในส่วนนี้นะ เฮาก็สู้ไป เฮาก็ค่อยสละ สละได้ ค่อยสละแล้วค่อยสลัดได้ เทื่อเล็กเทื่อน้อย ค่อยได้ทุกศีลทุกศีล สละได้ ยากมันได้ก็มา นั่นแหละคือความอดทน ค่อยหัด ค่อยออกไป ฝืนไปฝืนมา ไปมาก็เป็นนิสัยนะ ฟังคำว่าเป็นนิสัยเด้อนะ นี่ ทีแรกเฮ็ดยากอยู่ เอาไปมาเฮ็ดจนเป็นนิสัย มันก็เซายาก บาดเริ่มเป็นนิสัย เริ่มเซายาก นั่น ธรรมะก็อยู่ในใจแล้ว อยู่ได้หนักแน่นพอสมควรแล้วนะ จักเข้าไปอยู่ตอนใดก็บ่จัก ความยากเคยยากแต่กี้ บ่ยาก พอไปได้ พอมาได้นะบาด นั่นมันเป็นเทวดา ตั้งแต่บ่ทันตายพุ้น ใจเฮานั่นมา มันสามารถจะมายึดธรรมะเป็นตัวยึดไว้ ยึดธรรมะเป็นหลักแล้วบาด เป็นใหญ่แล้ว เอาธรรมะเป็นใหญ่นะ เทียบเคียงตอนนี้คือตอนนั้นเป็นใจเทวดาแล้ว บ่ต้องไปใส่หยังบาด บ่ต้องไปเบิ่ง บ่ต้องไปนั่งฌานเบิ่ง เพราะว่าจิตใจมันยึดธรรมะเป็นหลักแล้วบาดนะ ใหญ่กว่าความยากต่างๆ นะ เห็นในใจเจ้าของแล้ว รู้จักแล้วว่าเฮายึดหยังเป็นหลักนะ มันก็ไปเกิดเทวดาแล้วตอนนั้น มีแต่บำเพ็ญให้มันสูงขึ้นเรื่อยบาด บาดนี้เขามาอยู่วัดบาด ก็มาฝึกหัดนั่งภาวนา ทุกข์ เจ็บขา เจ็บดาก อดทนสารพัดอย่าง บ่แม่นว่าแล้วอยู่บ้านมาได้ก็สิเซาทุกข์เลย บ่แม่นเด้ เบิดอุปสรรคก็บ่แม่นเด้ อยู่บ้านเป็นด่านหนึ่งซื่อๆ เด้ จะถึงบ่ได้นะ นี่หลวงพ่อนี่ เป็นด่านหนึ่งซื่อๆ บ่แล้วเด้ สู้ไปเรื่อยๆ มาฮอดวัดมันมายากอีกบาด โอ้ย มันคืออยากนอนแฮงแท้ดอก เจ็บขาแฮงแท้เนาะ นั่งสมาธิชั่วโมงหนึ่งมันก็โดนแท้ดอก ยุงก็กัด ห่ามันนี่ก็ ยุงก็ตัวใหญ่พะโล้ ยุงกัด จั่งซี้นะ สู้อีกบาดนี่ สู้กับยุง สู้กับความเจ็บดาก เจ็บขาบาด นี่ การที่เฮาสู้มีแต่แนวได้บาด สู้ไปเรื่อยๆ บาด อดทนไปเรื่อย ทุกข์อยู่ก็เฮ็ด ไอ้ความทุกข์อยู่แต่ว่าก็เฮ็ดได้ สู้ได้จนฮอดชั่วโมง จนฮอดตามเวลาที่พาอยู่พาเลิก จั่งค่อยได้เลิก นี่บาดนี้ คันเฮ็ดได้บาดสู้ได้ เอาความทุกข์เป็นฐาน อดทนสู้ เฮ็ดได้ บุญมันก็เพิ่มไปเรื่อยๆ จักมันมาแต่ไสก็บ่จักนะ จิตใจเฮามันสิไปยึดเอาบาด ยึดเอาว่าเจ้าของนี่สู้ ได้เฮ็ดได้ บ่ได้สมาธิดอก แต่ว่ามันได้อยู่หม่องจุดที่ว่าเฮาเฮ็ดได้นะ สู้ ได้สู้ซะ ใช้คำว่าได้สู้ ได้เฮ็ด ได้ปฏิบัติธรรม ยึดว่าเจ้าของนี่สู้ ได้เฮ็ด ได้ปฏิบัติธรรมบาด ไอ้ความยึดนี่ล่ะบาด มันไปสร้างสวรรค์ล่ะบาด สูงไปเรื่อย สูงไปเรื่อย เป็นบุญชนิดหนึ่งเด้ บุญให้ทาน ให้ข้าวของ โภชนะอาหาร ก็เป็นบุญให้ทานอันหนึ่ง เฮาให้ไปแล้ว เฮาก็ได้บุญ แม่นบ่พ่อมี แต่ว่าตัวเฮาเฮ็ดบาด ที่ว่าสู้ทุกข์ สู้ความเจ็บปวดนี่นะ เจ็บดากอยู่ก็นั่งจักหน่อยชั่วโมงหนึ่ง นี่ก็เป็นการให้ทาน สมมุติให้ฟัง ก็ได้แล้วเด้อนั่น แต่ว่ามันยังบ่คือจักสิว่าเอาของให้ทานใส่บาตรแล้วก็แล้วได้บุญเลย ตัวนี้ก็ได้คือกัน แต่เฮาบ่เห็น เฮาบ่ทันรู้จัก สู้ไปได้ชั่วโมงหนึ่ง อดทนสู้ นั่งสู้ ฟังเทศน์ก็สู้ จนกว่าเพิ่นสิพาเลิกจั่งซี้ ได้ทุกครั้งที่เฮ็ด มันสิสูงไปเรื่อย ไหลไปเรื่อย นะ ตัวนี้มันเป็นบุญเกี่ยวกับเรื่องการปฏิบัติภาวนาว่า นะ เวลาถึงคราวเวลา อันนี้มานี่ บาดนี้ ที่เฮาเคยสู้ อาศัยธรรมะเป็นหลัก ในการยึดเกาะต่างๆ เวลาเกิดโลกธรรมต่างๆ ความเศร้าโศกเสียใจต่างๆ สารพัดอย่าง ความพลัดพรากต่างๆ ถึงเวลาจะต้องตัดสินกันแล้วว่า จะเลือกธรรม หรือว่าจะเลือกกิเลสตัณหา จะเลือกความยึดมั่นถือมั่นเป็นหลักจั่งซี้นะ เฮาสิมาเลือกธรรมบาดนี้ สิง่ายต่อการเลือกเฮา จิตมันสิมาเกาะอยู่กับธรรมะที่เคยปฏิบัติ เคยสู้นั่นแหละ เคยทุกข์ เคยทน เคยสู้ นะ นั่นแหละมันเป็นฐาน ใจมันสิมายึดเอาเกี่ยวกับเรื่องธรรมะเป็นตัวเกาะบาดนะ บาดมันก็เป็นสุคติ สุคติ นะ มันก็ได้สวรรค์ ได้พรหม ก็สารพัดอย่างเป็นบารมีไป แต่เมื่ออาตมาเว้าเกี่ยวกับเรื่องมัน อย่างอาตมานั่งภาวนา บริกรรมพุทโธนะ พุทโธนะ มันดึงออกไปทางนอก คือมันน้อมไปทางนอก ตอนนั้นมันบ่ทันเป็นธรรม นั่งเบิ่งลมเข้าลมออกก็พุทโธไป เผลอคราวหนึ่งมันก็ดึงไปสู่ทางนอก นั่นคือมันน้อมไปสู่กิเลสตัณหา บาดนี้เวลาคันบริกรรมเฮ็ดไปเรื่อยๆ ฝึกสติไปเรื่อยๆ บาด เวลามันถึง เวลามันสิเป็นบาดนี้ มันเริ่มสิเป็น มันสิน้อมเข้าทางในบาด สิคิดออกไปทางนอกก็บ่อยากคิด มันบ่อยากคิด เรื่องผู้อื่นผิดกัน ผิดกันตีกัน เบื่อหน่าย บ่อยากพ้อ บ่อยากคิด ฮอดบ่อยากคิด นะ มันอยู่กับเจ้าของบาด อยู่กับใจกับกายเจ้าของ เบิ่งเจ้าของ เบิ่งลมเข้าลมออก เฮ็ดหยังก็เบิ่งกับ เคลื่อนไหวก็เบิ่งเจ้าของซี้นะ คือใจมันดึงเข้าไปทางในบาด มันน้อมมาทางใน นี่คือกัน อันเดียวกันกับว่าที่ว่า ถึงคราวเวลานี่ จะต้องตัดสินจะเลือกระหว่างโลกกับธรรมบาด มันสิน้อมเข้ามาทางในเองมัน เพราะเราเคยฝึก เคยฝึก เคยทนนี่แหละ เคยฝึก เคยปฏิบัติ เคยทน เคยทุกข์นี่แหละ เฮาสู้นี่แหละ ตัวนี้เป็นตัวเป็นฐาน เป็นบุญชนิดหนึ่ง การเทียบเคียงคือจั่งกับเที่ยวให้ทานนั่นแหละ ใส่บาตรไปแล้วก็ได้บุญ ตัวนี้คือการเฮ็ดไปทุกครั้งได้บุญเบิดนะ เพียงแต่เป็นบุญคนละหน้าซื่อๆ อาตมาก็เลยบอกไว้ ส่ำนี่ละ พอแล้วมื้อนี้ 3 ทุ่มครึ่ง หลายอย่าง หืม